ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్లో ఉపదేశామృతం 9వ మంత్రం చెప్పుకోబోతున్నాం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ. సో ఈరోజు 9వ మంత్రం చూడబోతున్నాం. సో ఫస్ట్ 8 మంత్రాస్లో మొట్టమొదటి మంత్రంలో 6 వేగాలు చూసాము. 6 వేగాల్లో మరి మొదటి 3 కూడా కొంచెం మనసుకు సంబంధించినవి. ఏది మానసిక వేగం, క్రోధ వేగం, ఇవన్నీ కూడా మానసిక వేగాలైతే మరి ఉదర వేగం, జిహ్వ వేగం కూడా మానసిక కింద పెట్టుకోవచ్చు. ఉదర వేగము మరి జననాంగాల వేగము, క్రోధ వేగము, మానసిక వేగము, వాక్కు వేగము, ఈ 3 మనసుకు సంబంధించినవి అయితే శరీరానికి సంబంధించినవి జిహ్వ వేగము, ఉదర వేగము, జననాంగాల వేగం. ఈ 6 వేగాలు అరికట్టుకున్న వాళ్ళు ప్రపంచానికి గురువులయ్యేంత అర్హత సంపాదించగలరు. అంటే అర్హత కోసం వాళ్ళు చేయడం లేదు, అంటే అంతటి మహనీయులు అవుతారు ఈ 6 వేగాలు అదుపులో పెట్టుకున్న వాళ్ళు. రెండవ దాంట్లో భక్తికి అనుకూలంగాని విషయాలు, మనకు అవసరమైన దానికంటే ఎక్కువ తినడం కానీ, ఎక్కువ కూడబెట్టాలనుకోవడం కానీ, అందని వాటి కోసం అరులు జాచిన మరి అనవసరంగా లోకాభిరామణం చేసి వాళ్ళ మీద వీళ్ళ మీద కబుర్లు చెప్పుకున్నా, అలాగే మరి శాస్త్రాలు చెప్పిన విషయాలు పాటించకుండా ఉన్నా, పాటించిన స్వార్థం కోసం ఏదో ఉపయోగం కోసం పాటించిన, అలాగే భగవద్భక్తులు కాని వాళ్ళతో మరి సహవాసం చేసిన, ప్రాపంచిక లాభాల పట్ల అత్యాశను చూపించిన, ఇవన్నీ కూడా భక్తికి ఆటంకాలు. భక్తికి పనికి వచ్చే విషయాలు ఏమిటి అంటే ముందు ఉత్సాహం, శ్రద్ధ ఉండాలి. తర్వాత నిశ్చయం అంటే విశ్వాసం ఉండాలి. 3 సహనం అంటే ఆ పేషెన్స్ అనేది ఉండాలి అని చూసాం. మొట్టమొదట ఆ 3 ఉండాలి. ఉత్సాహము అంటే శ్రద్ధ, విశ్వాసము, ధైర్యం అంటే సహనం, పేషెన్స్ ఉండాలి. ఆ తర్వాత మనం సరైన మార్గంలో ప్రవర్తించడం, భక్తిని పెంచుకోవడానికి ఏమిటి? శ్రవణ కీర్తన స్మరణలు
చేస్తూ ఆ తర్వాత సత్సాంగత్యం, భక్తులతో సాంగత్యం చేయడం, అలాగే మరి షడ్భి ఆ తర్వాత అనుసరించడం, గురువు యొక్క అడుగుజాడలను అనుసరించడం, పూర్వాచార్యులందరూ అటువంటి ఆచార్యులను అనుసరించడం. సో ఉత్సాహము మరి అంటే శ్రద్ధ, విశ్వాసం, సహనం, మనం శ్రవణ కీర్తనలన్నీ చేసుకుంటూ భక్తి లేని వారి సాంగత్యాన్ని వదిలి ఆచార్యుల యొక్క అడుగుజాడలను నడుచుకున్నప్పుడు ఈ ఆరిటితో భక్తి అభివృద్ధి చెందుతుంది. తరువాత మరి ఏం చెప్పారు, 6 విషయాలు వీళ్ళు పంచుకుంటారు, ఇస్తారు ఈ భక్తులని. అదేమిటి అంటే మరి దానం ఇస్తారు, పుచ్చుకుంటారు, జ్ఞానం ఇస్తారు, వాళ్ళు నేర్చుకుంటారు, ప్రసాదం కూడా వాళ్ళందరికీ ఇస్తారు, వాళ్ళు కూడా తీసుకుంటారు. ఆ తర్వాత అంటే వాళ్ళు ఇచ్చి పుచ్చుకునేవి ఇవే అని చెప్పి చెప్తున్నారు. ఇక 5వ మంత్రంలో మరి భగవన్నామాన్ని జపించే భక్తుల్ని ఎలా ఆరాధించాలి, ఏ విధంగా ఈ భక్తుల్ని పట్ల మన ప్రవర్తన ఉండాలి అంటే, మొట్టమొదటి కనిష్టాధికారి ఎవరంటే భగవన్నామాన్ని జపించడం ప్రారంభించిన వాళ్ళని ఆదరించాలి. మరి ఇంకా కొంచెం అభివృద్ధి చెందిన మధ్యమాధికారి శాస్త్రాలు అవి నేర్చుకుంటున్నాడు, అతను ఎప్పుడు సత్సాంగత్యంలో ఉండేవాడు, వీళ్ళని మరి మధ్యమాధికారులు అంటారు. ఇది విగ్రహారాధనలో అంటే నిమగ్నమై ఉన్న వాళ్ళని, వీళ్ళకి గౌరవించాలి వీళ్ళని. అందుకని ప్రణామాలను అర్పించాలంటే గౌరవించాలి. ఆ తర్వాత అనన్య భక్తిలో ఉన్న ఉత్తమాధికారిని ఎంతో ప్రగతిని సాధించి అందరికీ కూడా జ్ఞానాన్ని పంచగలిగే స్థితిలో ఉన్నవాడు, శాస్త్రాలు తెలిసినవాడు, ఎవరి పట్ల కూడా ఎవరిని విమర్శించని వాడు, ఇటువంటి ఉత్తమాధికారిని, శుద్ధ భక్తుల్ని వాళ్ళతో మనం సాంగత్యం చేస్తూ వాళ్ళని శ్రద్ధగా సేవించాలి అని, భక్తులను ఏ రకంగా వాళ్ళ పట్ల మనం ప్రవర్తించాలనేది ఈ 5వ మంత్రంలో చెప్పారు. 6వ మంత్రంలో మరి భగవంతుడి యొక్క శుద్ధ భక్తుని యొక్క స్థితిని మనం అతని కుటుంబాన్ని బట్టి కానీ బాహ్య రూపాన్ని బట్టి కానీ నిర్ణయించకూడదు. అతని యొక్క హృదయంలో ఉన్న భక్తికి మనం అతన్ని గౌరవించాలి. ఉదాహరణకు గంగా నది, అది బురదగా ఉన్నా ఎలా ఉన్నా మరి పవిత్రమైనదే కాబట్టి అలాంటి వాడే ఆ శుద్ధ భక్తుడు అని చూసాం. ఇక 7వ మంత్రంలో మరి భగవన్నామం ఎంత తీయనైనది పట్టికి బెల్లం లాంటిది, అటువంటి భగవన్నామాన్ని మరి జపించడానికి కూడా ఈ అవిద్య అనేటటువంటి అజ్ఞానం అనే జబ్బు గనక మనకు ఉన్నట్లయితే ఇదేది మన నోటికి బాగుండదు. ఈ కామెడీలో వచ్చిన వాళ్ళకి గనక ఎంత తీపి పెట్టినా వాళ్ళ నోటికి బాగుండదు. అలాగే ఇంత తీయని నామం కూడా అజ్ఞానం ఉన్నప్పుడు, ఈ జబ్బు ఉన్నప్పుడు దాని యొక్క తీపి తెలియదు. కానీ ఎవరైతే ఈ నామాన్ని ప్రతిదినం శ్రద్ధతో, అందుకే మొదట విషంలాగా ఉండొచ్చు, అయినా కూడా శ్రద్ధతో జపించినట్లయితే సహజంగానే ఆ రుచి కలుగుతుంది. కాబట్టి క్రమంగా వాళ్ళ రోగం కూడా తగ్గిపోయి ఈ నామం పట్ల వాళ్ళకు శ్రద్ధ, రుచి పెరుగుతుంది అని చెప్పారు. ఆ తర్వాత భగవన్నామ సర్వోపదేశ సారాంశం, అన్ని ఉపదేశాలు ఎక్కడ చూసినా చెప్పింది ఏమిటి అంటే, మనిషి భగవంతుడి యొక్క నామరూప గుణాలను స్మరించడంలోనే మనం గనక మన జిహ్వను నెలకొల్పినట్లయితే, మనం ఆ రకంగా ఎక్కువ కాలాన్ని గడిపినట్లయితే, ఆయన నామరూప లీలలను స్మరించుకోవడంలో గడపాలి. ఈ రకంగా మనం మరి భగవద్ధామంలో నివసిస్తూ అంటే భక్తులతో నివసిస్తూ వాళ్ళ యొక్క నిర్దేశాల ప్రకారం భగవంతుణ్ణి సేవించాలి. అంటే వాళ్ళు చెప్తారు కదా మనకి సరి అయిన మార్గం ఏమిటి ఎలాగో అని. సో అలా ఆ తర్వాత భగవంతుడి పట్ల గాఢమైన ఆసక్తి ఉన్న ఆ భక్తుల అడుగుజాడలను అనుసరించాలి. సో ముఖ్యమైనది ఏమిటి అంటే, మనం ఇలా ఈ భగవన్నామంలో, రూపంలో, ఆయన లీలల్లోనూ మనం సమయాన్ని గడపడానికి ప్రయత్నించాలి. వీలైనంత సమయాన్ని మనకు ఖాళీ ఉన్నప్పుడు వేరే లోకాభిరామాయణాలు ఇటువంటి విషయాల మీద కాకుండా భగవన్నామాన్ని, భగవంతుడి యొక్క లీలల్ని స్మరించడానికి మన కాలాన్ని వినియోగించాలి.
అందుకు మనకి ఏమి సహాయపడుతుంది అంటే శుద్ధ భక్తుల యొక్క ఇటువంటి వాళ్ళ యొక్క సాహచర్యం, వాళ్ళ యొక్క గైడెన్స్, వాళ్ళ నిర్దేశాల్లో నడుచుకోవాలి. అంటే వాళ్ళు చెప్పిన ప్రకారంగా మనం ఇది చేసినట్లయితే మనకది ఉపయోగపడుతుంది. ఈ రకంగా మనం ఏ రకంగా భగవంతుడి భక్తిని పెంచుకోవచ్చు, ఆయన నామరూప లీలల పట్ల ఆసక్తిని పెంచుకోవచ్చు. వాళ్ళని అనుసరించినట్లయితే మనకు అర్థమవుతుంది, మనకు కూడా అప్పుడు ఆసక్తి వస్తుంది అంటున్నారు. ఆ తర్వాత 9వది ఈరోజు చూద్దాం. ఇది లాస్ట్ క్లాస్లో చూసాం. ఇక వైకుంఠార్చనితో వర మధుపురీ తత్రాపి రాసోత్సవాత్ బృందారణ్యముదార పాణిరమణాత్ తత్రాపి గోవర్ధనః రాధాకుండమిహాపి గోకులపతే ప్రేమామృతాప్లావనాత్ కుర్యాదస్య విరాజతో గిరితటే సేవాం వివేకీనకః. సో వైకుంఠం కంటే కూడా జనితో వైకుంఠం కంటే జనిత శ్రీకృష్ణుడు జనించడం వల్ల వర శ్రేష్టమైనది ఏది? మధుపురి అంటే దివ్యమైన మధురాపురం, మధురా నగరం. సో వైకుంఠం కంటే కూడా శ్రేష్టమైనదట మధురా నగరం. ఎందుకు? శ్రీకృష్ణుడు జనించడం వల్ల. అక్కడ ఆయన అవతరించారు కాబట్టి మధురాపురి వైకుంఠం కంటే కూడా శ్రేష్టం. తత్రాపి దానికంటే కూడా రాసోత్సవాద్ అంటే రస ఉత్సవాలు, అంటే రాసలీలా ఉత్సవాలు జరిపారు కాబట్టి బృందారణ్యం ఉదారం అంటే బృందావనం మరి శ్రేష్టమైనది. ఉదారపాణి రమణాత్ అంటే శ్రీకృష్ణుడి యొక్క వివిధ లీలల చేత తత్రాపి ఆ బృందావనం కంటే కూడా గొప్పది గోవర్ధన. సో వైకుంఠం కంటే శ్రీకృష్ణుడు జనించిన ప్లేస్ కాబట్టి మధురాపురి గొప్పది, శ్రేష్టం. ఆ మధురాపురి కంటే కూడా ఆయన రాసలీలలు జరిపిన బృందావనం శ్రేష్టం. బృందావనం కంటే కూడా ఆయన ఉదారపాణి రమణ అంటే ఆయన యొక్క ఎన్నో లీలలు, శ్రీకృష్ణ భగవానుడు ఉదారపాణి భగవంతుడి యొక్క రమణ లీలలు జరిపారు కాబట్టి తత్రాపి దానికంటే కూడా గోవర్ధనం బృందావనం కంటే ఇంకా శ్రేష్టము. అక్కడ ఆయన ఎన్నో లీలలు చేశారు కాబట్టి. రాధాకుండం ఇహాపి గోకులపతే, ఇక ఆ గోవర్ధనం కంటే కూడా రాధాకుండ శ్రేష్టమైనది. ఇహాపి ఈ గోవర్ధనగిరి కంటే కూడా శ్రేష్టమైనది ఏది అంటే రాధాకుండం. ప్రేమామృత ప్లావనాత్ అంటే మరి దివ్యమైన ప్రేమ అనే అమృత ప్రవాహం చేత నకుర్య చేయకుండా ఉంటాడు. అస్య అంటే ఈ రాధాకుండపు ప్రకాశించే ఈ రాధాకుండ దగ్గర ఈ గోవర్ధనగిరి పాదాలందు ఏ జ్ఞానవంతుడు ప్రణామం చేయకుండా ఉంటాడు. గిరితటే సేవ వివేకి నకః అంటే ఏ వివేకవంతుడైనా మరి ఈ నా కుర్యాత్ అంటే చేయకుండా ఉంటాడు అంటున్నారు. ఏది? సేవ అంటే ప్రణామాలు గాని భక్తి గాని చూపకుండా ఉంటాడు ఏ జ్ఞానవంతుడు. అంటే ఇంతటి పవిత్రమైన ఈ రాధాకుండ ఎలాంటిది అంటే ఆ రాధాకుండ దివ్యమైన ప్రేమామృతం అనే ప్రవాహంతో నిండి ఉన్నదంట. అటువంటి రాధాకుండ దగ్గర ఏ వివేకవంతుడు ప్రమాణం చేయకుండా భక్తి చూపకుండా ఉంటాడు అంటున్నారు. సో మధురాపురం కంటే అనబడే ఈ పవిత్ర నగరం భగవంతుడైన శ్రీకృష్ణుడు అక్కడ ఆవిర్భవించాడు కాబట్టి పరలోకమైన వైకుంఠం కంటే ఆధ్యాత్మికంగా ఉన్నతమైనది మధురా నగరం, మధురాపురి. దివ్యమైన బృందావనంలో ఆయన రాసలీలలు చేశాడు కాబట్టి అది మధురాపురి కంటే కూడా శ్రేష్టమైనది బృందావనం. అలాగే గోవర్ధన పర్వతం మీద శ్రీకృష్ణుడు దివ్యహస్తంతో దాన్ని ఎత్తారు కాబట్టి ఈ వివిధ ప్రేమలీలలకు ఆయన యొక్క వివిధ ప్రేమలీలలకు ఆటపట్టు అవడం చేత అంటే మరి అక్కడ కూడా భగవంతుడు అందరికీ ఎన్నో లీలలు చూపించిన ప్రదేశం కాబట్టి గోవర్ధన పర్వతం బృందావనం కంటే కూడా శ్రేష్టం. ఇక రాధాకుండ గోకులపతి అయిన శ్రీకృష్ణుడు ప్రేమామృతం ఉప్పొంగిన ప్రదేశము. ఆయన యొక్క ప్రేమామృతం ఉప్పొంగిన ప్రదేశం. ఎందుకు? రాధాకుండ ఆవిడ భగవంతుడి పట్ల ఆవిడకున్న ప్రేమ అమోఘం.
అది మనం అంతటి ప్రేమను మనం ఎక్కడ చూడం అన్నట్లుగా చెప్తారు. కాబట్టి ఆవిడ యొక్క ప్రేమ ఉప్పొంగిన ప్రదేశం, శ్రీకృష్ణుడి యొక్క ప్రేమామృతం ఉప్పొంగిన ప్రదేశం. అందుకే చైతన్య మహాప్రభు కూడా ఈ రాధాకుండ ఎక్కడున్నదని చూసి ఆయన దాన్ని కనుక్కుని దానిని వెలికి తీయడం జరిగింది ఆయన టైంలో. కాబట్టి ఇది బృందావనంలో ఉన్నదన్నమాట. సో ఈ గోకులపతి అయిన శ్రీకృష్ణుడి ప్రేమామృతం ఉప్పొంగిన ప్రదేశం కాబట్టి అది పై వాటన్నిటికంటే కూడా ఇంకా పరమశ్రేష్టం. కాబట్టి ఈ గోవర్ధనగిరి పాదపీఠంలో ఉన్నది ఈ రాధాకుండ అనేది. ఇక్కడ ఆ రాధాకుండాన్ని సేవించని వివేకవంతుడు ఎవరైనా ఉంటారా అంటున్నారనమాట. ఎందుకంటే అది అన్నిటికంటే శ్రేష్టమైనటువంటి ప్రదేశము. కాబట్టి భగవంతుడి సమస్త సృష్టిలో ఆధ్యాత్మిక ప్రపంచం 4 ఆయన అంటే ఆధ్యాత్మిక ప్రపంచం 3 వంతులు ఉంటుంది. అందుకే ఆయన సృష్టించిన సృష్టి అంతా ఒక పావే మనం చూసేది అని చెప్తారు. అందుకే మీరు ఎవరైనా పురుష సూక్తం వింటే కూడా అందులో కూడా చెప్తారు భగవంతుడి యొక్క సృష్టిలో ఇది పావే ఆయన శక్తిలో. మిగతా 3 పావులు కూడా అంటే 3 వంతులు కూడా ఆధ్యాత్మిక ప్రపంచం. అది మరి సర్వోన్నతమైన ప్రపంచం. భౌతిక ప్రపంచం కంటే కూడా ఆధ్యాత్మిక ప్రపంచం శ్రేష్టం అని చెప్పి చెప్తారు కదా మరి సహజంగా. కానీ మధురా నగరం అక్కడి ప్రాంత ప్రదేశాలు భౌతిక ప్రపంచంలో ఉన్నప్పటికీ కూడా భగవంతుడైన శ్రీకృష్ణుడు అక్కడ ఆవిర్భవించారు కాబట్టి ఆధ్యాత్మిక ప్రపంచం కంటే కూడా శ్రేష్టమైనది అంటున్నారు. అలాగే ఇక బృందావనంలో మరి ఆయన లీలల చేత ప్రసిద్ధి చెంది ఈ తలవనం, మధువనం, బహుళవనం, ఈ వనాలన్నీ ఉన్నాయి. బృందావనం మీరు వెళ్తే గనుక చూస్తారు ఈ వనాలన్నీ. అలా 12 వనాలు ఉన్నాయన్నమాట. 12 వనాలు అంటారు వాటిని. ఈ 12 వనాలు కూడా కలిపి ఈ బృందావనంలో ఉన్నాయి. అందుకని ఈ అక్కడ అన్ని వనాల్లో భగవంతుడు ఎన్నో లీలలు, ఎంతో మంది రాక్షస వధలు, తర్వాత రాస క్రీడలు ఇవన్నీ కూడా జరిగాయి కాబట్టి ఆ మధువనంకి వెళ్తే ఇప్పటికీ కూడా మరి నైట్ టైం గోపికలు వాళ్ళు ఆడుతూ ఉంటారని చెప్తూ ఉంటారు. సో అవి మధురాపురి కంటే కూడా శ్రేష్టమైనవి. ఈ శ్రేష్టమైనది బృందావనం. బృందావనానికి సంబంధించిన ఈ వనాలు మధురా నగరం కంటే శ్రేష్టమైనవని మనం అనుకున్నా, శ్రీకృష్ణుడు మరి తన అనుచరులకు, బ్రజవాసులందరికీ, దేవతలకు రాజైన ఇంద్రుడు మరి ఆగ్రహంతో కురిపించాడు కదా కుంభవృష్టి. వీళ్ళ మీద కోపం వచ్చి వీళ్ళు నన్ను సేవించడం ఆపివేస్తారా, వీళ్ళని ఈ రకంగా నేను శిక్షిస్తానని పెద్ద తుఫాన్ సృష్టించాడు కుంభవృష్టి. సో వాళ్ళందరినీ ఆ కుంభవృష్టి నుంచి రక్షించడానికి తన పద్మహస్తంతో ఆయన గొడుగును ఎత్తినట్టు ఛత్రంలాగా పైకెత్తారు ఆ గోవర్ధనగిరిని. మరి అందుకని గోవర్ధనగిరి బృందావనం కంటే కూడా శ్రేష్టమైనది. ఈ గోవర్ధనగిరి ప్రాంతంలోనే మరి శ్రీకృష్ణుడు తన మిత్రులైన గోపబాలులతో మరి గోవులను మేపడం, ప్రేయసి అయిన రాధారాణితో మరి ప్రేమలీలల్లో పాల్గొనడం, ఇవన్నీ కూడా రాస క్రీడలేమిటి, గోపబాలుతో గోవులతో గడపడం, ఈ గోవర్ధనగిరిని ఎత్తి అందరికీ రక్షణ కలిగించడం, ఇవన్నీ జరిగిన ప్రదేశం కాబట్టి ఈ గోవర్ధనగిరి బృందావనం కంటే కూడా శ్రేష్టం. అయితే శ్రీకృష్ణుడి ప్రేమ ఉప్పొంగిన ప్రదేశం అవ్వడం వలన గోవర్ధనగిరి పాదం దగ్గర ఉన్నదంటే ఫుట్ హిల్స్ అంటారు కదా మన వాళ్ళు. అంటే ఒక పర్వతానికి మొదట్లో ఉంది పాదాల దగ్గర, గోవర్ధనగిరి పాదం దగ్గర రాధాకుండం అని ఉన్నది, ఒక సరస్సు. ఆ రాధాకుండం సర్వశ్రేష్టమైనది. ఎందుకు? రాధాకృష్ణుల మధ్య జరిగిన నిత్య లీలలను, రతి విలాసాలను స్మృతికి తెచ్చే ప్రదేశం అవ్వడం వలన శుద్ధ భక్తులు రాధాకుండ దగ్గర నివసించాలని కోరుకుంటారు. ఎందుకు అంటే మరి ఆ భగవంతుడి యొక్క పట్ల ఉన్న ఆ ప్రేమామృతం ప్రవహించిన చోటు కాబట్టి, రాధాదేవి యొక్క ప్రేమంతా కూడా సారంలాగా తీసి పెడితే ఎలాగో ఆ రాధాకుండలో నీరు అటువంటిది అనమాట. అది ఆవిడ ప్రేమామృతం పొంగేటటువంటి ప్రదేశం రాధాకుండం. అందుకని రాధాకృష్ణుల యొక్క నిత్యలీలలు, రతి విలాసాలను స్మృతికి తెచ్చే ప్రదేశం అవ్వడం వల్ల శుద్ధ భక్తులు రాధాకుండ దగ్గరే నివసించాలని కోరుకుంటారు అని చెప్పి చెప్తున్నారు. హరే కృష్ణ ప్రభుజీ, మీరు
హోస్ట్. అదే హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. కొంచెం 5 అటెండెన్స్ minutes లేట్ అయిందమ్మా. పర్లేదు. పెట్టేశాను, అటెండెన్స్ పెట్టేశానమ్మా. అదే పెట్టారు, అదే ప్రభుజీ అటెండెన్స్ పోస్ట్ చేశారు. సో అందరూ అటెండెన్స్ తీసుకోండి. సో ఈ రాధాకుండ ఈ రకంగా మరి వీటన్నిటికంటే కూడా శ్రేష్టమైనది. అందుకే భక్తులందరూ రాధాకుండ దగ్గర నివసించాలని కోరుకుంటారు. అయితే చైతన్య మహాప్రభు మొట్టమొదట ఈ బృందావనం దర్శించినప్పుడు, బ్రజభూమి అంటే బృందావనం, బ్రజులు అంటే యాదవులు, బృందావన వాసులు అన్నమాట. సో అది దర్శించినప్పుడు అందుకే వార్ష్ణేయ అనే పేరు కూడా ఉన్నది శ్రీకృష్ణుడికి, అంటే వృష్టి వంశస్థుడు. సో యదువంశాన్ని వృష్టి వంశం అని కూడా అంటారు. సో బ్రజభూమి, సో అంటే బ్రజులు అంటే బృందావన వాసులు, యాదవులు. ఆ చైతన్య మహాప్రభు ఈ బ్రజభూమిని దర్శించినప్పుడు రాధాకుండం గల ప్రదేశాన్ని ఆయన గుర్తించలేకపోయారని చైతన్య చరితామృతంలో చెప్తారు మధ్యలీలలో. అయితే దాని అర్థం ఏమిటి అంటే, చైతన్య మహాప్రభు రాధాకుండ యొక్క నిజమైన ప్రదేశం కోసం వెతుకుతున్నారు అని దాని అర్థం అన్నమాట. చివరికి ఆయన అసలు అది ఉండే కరెక్ట్ అయిన పవిత్ర స్థలం ఏదో ఆయన కనుక్కోగలిగారు. ఆయన వెతికి అక్కడ ఒక చిన్న కొలను ఉన్నదనమాట. ఆయన దాన్ని కనుక్కుని ఆయన అందులో స్నానం చేసి నిజమైన రాధాకుండ ఇదే అని చెప్పి భక్తులందరికీ ఆయన తెలియజేశారు. అప్పటి వరకు వాళ్ళు ఏదో అనుకున్నారు కానీ కరెక్ట్ అయిన రాధాకుండ మీద ఎవరు తెలుసుకోలేకపోయారు. ఆయన చివరికి అదంతా వెతికి ఇది రాధాకుండం ఆయన స్నానం చేసి ఆయన చెప్పిన విషయం అది. ఆ తరువాత రూప గోస్వామి, రఘునాథ దాసు, వీళ్ళ 6 ఉన్నారు కదా గోస్వాములు, వాళ్ళు చైతన్య మహాప్రభువుల వాళ్ళ 6 ముఖ్య భక్తులు అన్నమాట గోస్వాములు. వాళ్ళు చాలా అంటే ఇంద్రియాలను జయించిన స్టేజ్లోకి వెళ్ళగలిగారు వాళ్ళు. సో అందుకని వాళ్ళ యొక్క ప్రాముఖ్యత అదన్నమాట. ఈ 6 రూప గోస్వామి, జీవ గోస్వామి, రఘునాథ దాస గోస్వామి, వీళ్ళంతా 6. అయితే చైతన్య మహాప్రభు యొక్క కొంతమంది ఇతర భక్తులు, వాళ్ళు ఈ 6 ప్లస్ ఇంకా కొంతమంది భక్తులు, వీళ్ళంతా కూడా ఈ కొలనును మళ్ళీ దర్శించి మళ్ళీ పునర్నిర్మించారు. ఎందుకు అంటే మరి అది ఎక్కడున్నదో కూడా ఎవరికి తెలియలేదు, వెతికి కనుక్కున్నారు కాబట్టి దానిని మళ్ళీ వాళ్ళంతా పునర్నిర్మించడం జరిగింది. ఇప్పటికి కూడా రాధాకుండ అనే పెద్ద కొలను అక్కడ ఉంటుంది. మీరు బృందావనం యాత్ర వెళ్తే తప్పనిసరిగా అక్కడికి తీసుకువెళ్తారు. సో అక్కడ చైతన్య మహాప్రభువుకు రాధాకుండను కనుక్కోవాలనే కోరిక కలగడం వల్ల రూప గోస్వామి దానికి ఎంతగానో ప్రాధాన్యత ఇచ్చారు. ఎందుకంటే చైతన్య మహాప్రభువుకి అది కనుగొనే వరకు ఆయన ఊరుకోలేదు. ఆయనకు అది ఎలా అయినా కనుక్కుని తీరాలనేటటువంటి కోరిక ఉన్నది కాబట్టే రూప గోస్వామి కూడా రాధాకుండకు అంతటి ప్రాధాన్యత ఇచ్చారు. కాబట్టి ఆయన మనకి శ్లోకంలో ఆ విషయాన్ని వ్యక్తం చేశారు. వీటన్నిటికంటే కూడా అత్యంత శ్రేష్టం రాధాకుండ అని. ఎందుకు అంటే శ్రీకృష్ణ భగవానుడి మీ పట్ల ఉన్న ప్రేమామృతం పెళ్ళుబుక్కిన చోటు కాబట్టి రాధాకుండను వదిలి ఇంకొక చోటకు వెళ్ళాలని ఎవరు కోరుకుంటారు? దివ్య జ్ఞానం గల వాళ్ళు ఎవరు కూడా అలా చెయ్యరు. ఏమైనా సరే ఇతర వైష్ణవ సాంప్రదాయాలన్నీ కూడా రాధాకుండపు ప్రాముఖ్యతను గుర్తించలేం. అంటే ఈ గౌడీయ వైష్ణవ సాంప్రదాయం ఏమిటి అంటే చైతన్య మహాప్రభు తాలూకు వైష్ణవ సాంప్రదాయం అన్నమాట. అందుకని ఆయన మరి భగవద్ అవతారం అని చెప్తారు కాబట్టి ఆయన రాధ యొక్క ప్రేమ ఎలా ఉంటుందో శ్రీకృష్ణుడు అర్థం చేసుకోవాలనే కోరికతో ఈ అవతారాన్ని ఆయన తీసుకున్నట్లు, అందుకని ఆయనకి రాధాదేవి యొక్క ఫీలింగ్స్, భగవంతుడి యొక్క శక్తి 2 కూడా ఉన్నాయి కాబట్టి ఆయనకు రాధ యొక్క ప్రేమ అర్థం చేసుకునేటటువంటి అవతారం అన్నమాట అది చైతన్య మహాప్రభు అవతారం. అందుకే ఆయన ఆ రాధాకుండాన్ని కనుగొనే వరకు ఆయన ఊరుకోలేదు. అది కనుక్కున్నారు, అది ఎక్కడ ఉంది కరెక్ట్ అయిన రాధాకుండ ఏది అని చెప్పేసి. సో అందుకని అందుకని ఈ గౌడీయ వైష్ణవులకే ఈ రాధాకుండ యొక్క ప్రాముఖ్యత తెలుస్తుంది. అందుకే మామూలుగా మనం బృందావనం అనే పేరు వింటాం, మధురా నగరం ఇవన్నీ వింటాం, గోవర్ధనగిరి. రాధాకుండ అనేది సాధారణంగా చాలా మందికి తెలియదు. ఈ గౌడీయ వైష్ణవ సాంప్రదాయాలకే దాని ప్రాముఖ్యత తెలుసు, ఇతర వైష్ణవ సాంప్రదాయాలకు అందుకని రాధాకుండ ప్రాముఖ్యత వాళ్లకు తెలియదు అంటున్నారనమాట. సో
చైతన్య మహాప్రభు ఈ ఆయన భక్తిలో ఆసక్తి లేని వ్యక్తులు కూడా రాధాకుండ దివ్యత్వాన్ని గుర్తించి దాని ఆధ్యాత్మిక ప్రాధాన్యతను గురించి అర్థం చేసుకోలేరు అంటున్నారనమాట. సో ఆయన పట్ల ఇప్పుడు చైతన్య మహాప్రభు గురించిన విషయం చాలా మందికి తెలియదు. ఆయన బెంగాల్లో జన్మించి మరి ఇలా ఆయన కూడా భగవంతుడు అవతారం అన్నది మరి ఈ గౌడీయ వైష్ణవ సాంప్రదాయాలు వాళ్ళు గుర్తించారు. కానీ మిగిలిన వాళ్ళకి చాలా మందికి తెలియనప్పుడు ఈ రాధాకుండ యొక్క ప్రాముఖ్యత కానీ దాని దివ్యత్వం కానీ వాళ్లకు అర్థం చేసుకోవడం కష్టం అంటున్నారు. సో చైతన్య మహాప్రభు అనుచరులైన ఈ గౌడీయ వైష్ణవులే విశేషంగా రాధాకుండను ఆరాధిస్తారు అని చెప్తున్నారు. ఇప్పుడు రూప గోస్వామి మరి ఈ ఉపదేశామృతం యొక్క రచయిత కావ్యకర్త కాబట్టి ఆయన ఈ మరి చైతన్య మహాప్రభుకు స్వయంగా శిష్యుడు కాబట్టి ఆయన మరి ఈ విషయాన్నంతా అర్థం చేసుకోబట్టి ఆయన ఈ రకంగా రాధాకుండను వర్ణించారనమాట. సో వైకుంఠం కంటే కూడా భగవద్లోకమైన వైకుంఠం కంటే కూడా ఆయన జన్మించిన మధురానగరం శ్రేష్టం. అంతటి శ్రేష్టమైన మధురానగరం కంటే కూడా ఎన్నో రాసలీలలు జరిపినటువంటి భగవంతుడి రాసలీలలు జరిగిన బృందావనం శ్రేష్టం. బృందావనం కంటే కూడా గోవర్ధన పర్వతాన్ని మరి ఎత్తి ఎంతో వాళ్ళందరినీ రక్షించినటువంటి ప్రాంతం కాబట్టి ఆ గోవర్ధనగిరి ఇంకా శ్రేష్టం. గోవర్ధనగిరి కంటే కూడా మరి రాధాకుండ ఇంకా శ్రేష్టం. ఎందుకంటే భగవంతుడి యొక్క ప్రేమామృతం ఉప్పొంగినటువంటి ప్రదేశం కాబట్టి అని చెప్తున్నారు. సో ఇది మనకి 9th మంత్ర ఇదనమాట. నెక్స్ట్ చాప్టర్లో 10th మంత్ర చెప్తారు. సో మనకి మొత్తం మీద ఇందులో 12 మంత్రాలు ఉన్నాయి. మంత్రాస్ ఉన్నాయి. సో మనం ఇంకా 10 and 11 ఇంకా 2 మంత్రాలు ఉన్నాయి. సో అందరికీ మరి క్విజ్ ప్రయత్నిస్తున్నారా ప్రతి ఒక్కళ్ళు క్విజ్ తీసుకోవాలని? క్విజ్ తీసుకోవడానికి ప్రయత్నిస్తున్నారా లేదా? హరే కృష్ణ, రెస్పాండ్ కండి అమ్మా. శ్రీనివాస సేవిక మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభు, చెప్పండి ప్రభుజీ. మీరు క్విజ్ వేస్తున్నారని అడుగుతున్నారు. క్విజ్ లెవెల్ 2 అయిపోయింది కదా క్విజ్. ఒక్కటి చేశాను ప్రభుజీ మొన్న. లెవెల్ 3దా? అవును ప్రభుజీ. కంప్లీట్ ఉపదేశామృతం స్టార్ట్ చేశారా? అవును ప్రభుజీ. ఓకే, వెరీ గుడ్. అట్లీస్ట్ స్టార్ట్ చేశారు కాబట్టి త్వరగా ఫినిష్ చేసుకోండి మాతాజీ, ఎందుకంటే ఇది మళ్ళీ అయిపోతుంది. సో మళ్ళీ ఇది అయిన వెంటనే ఈశోపనిషత్ స్టార్ట్ చేస్తాం కాబట్టి మళ్ళీ మర్చిపోతాం. అలాగే మాతాజీ. ఇంకా మిగతా వాళ్ళందరూ ఎవరైనా అసలు స్టార్ట్ చేయని వాళ్ళు ఉన్నారా? చాలా మంది ఉన్నట్టున్నారు. అసలు స్టార్ట్ చేయని వాళ్ళు చాలా మంది ఉన్నట్టున్నారు. హరే కృష్ణ. అందరూ క్విజ్ తీసుకోండి మాతాజీ. చేశారా? వెరీ గుడ్. ఫస్ట్గా క్విజ్ చేయండి, మళ్ళీ తర్వాత ఒకేసారి అన్ని చేయటం కష్టం. అలా అయిపోయిన వెంటనే చేసేసానుకో మాతాజీ చెప్పిన పాయింట్స్ కూడా గుర్తుంటాయి, చక్కచక్క మనం ఆన్సర్ చేసుకోవచ్చు. క్విజ్ మీ ఇవన్నీ సర్టిఫికేట్లు వస్తే కానీ మీరు భక్తి శాస్త్రి చేయలేరు. అందుకని లెవెల్ 2, లెవెల్ 3 ఇవన్నీ క్విజులు పూర్తి చేయాలండి. దయచేసి అందరూ మీరు శ్రద్ధ తీసుకుని కొంచెం కంప్లీట్ చేసేసుకోండి. ఇంకా 2 మంత్రాలు ఉన్నాయి కాబట్టి ఇంకో 2 క్లాసులు అయిపోతాయి. హరే కృష్ణ. భాస్కరే ప్రభు కొత్తగా చేరాడమ్మా. ఆయన అదివరకు చేశాడు, ఇవాళే మోహన్ రావు ప్రభు చెప్పారట చేయమని. మాతాజీ ఆ లింక్ ఎక్కడ ఉంది మాతాజీ? ఏ లింక్ అండి? క్విజ్ లింక్ ప్రభుజీ. క్విజ్ లింక్ వాట్సాప్ లో పోస్తూనే ఉన్నారు కదమ్మా. మొన్న ఈ మధ్య 2 రోజుల క్రితం కూడా మీ వాట్సాప్ లో చేరారా? చేరాను ప్రభుజీ. చేరలేదా? అంటే ఇప్పుడు చేరాను ప్రభుజీ. నిన్న లాస్ట్ 3 క్లాసెస్ వినలేదు.
మీరు లేట్గా చేరారా? ఆ అవునవును క్విజ్ ప్రభుజీ. మళ్ళా మళ్ళా పోస్ట్ మళ్ళీ పోస్ట్ చేస్తాను. చేయిస్తాం అయితే, మళ్ళీ పోస్ట్ చేయిస్తాము చూడండి అయితే. ఆ, మాతాజీ ఆ, మళ్ళీ సరే మాతాజీ. మీరు సరే పోస్ట్ మాతాజీ. ఓకే. మీకు మిగతా క్లాసులన్నీ యూట్యూబ్లో కనిపిస్తాయి, దయచేసి వినండి. ప్రభుజీ. వినండి. కొంచెం సరే క్లాసు ప్రభుజీ. వినకపోతే మీకు క్విజ్ ఆన్సర్ చేయడం కొంచెం కష్టం అవుతుంది. సరే ప్రభుజీ. దయచేసి ఒకసారి యూట్యూబ్లో కొడితే వచ్చేస్తుంది. చూడండి. సరే ప్రభుజీ. మిగతా వాళ్ళందరూ దయచేసి మీరు క్విజులు పూర్తి చేయండి. ఓకే. హరే అయితే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. చెప్పండి. మాతాజీ మార్నింగ్ భాగవతం క్లాస్ అటెండ్ అయ్యే బాల సరస్వతి మాతాజీ. మేము క్విజ్ చేయనీకి రాదు, నాకు క్లాస్ వినడం ఇంట్రెస్ట్ ఉందంట మాతాజీకి. ఎవరు మాతాజీ? బాల సరస్వతి మాతాజీ. ఓకే, సరే. ఐ మీన్ మీకు ఇంట్రెస్ట్ చేయడం కష్టం అంటున్నారా? చేయనీకి చేత కాదంట మాతాజీకి, వినడానికి మాత్రం ఇంట్రెస్ట్ ఉందంట మాతాజీ. అంటే ఆవిడ లేరా క్లాస్ లో ప్రస్తుతం? లేదు మాతాజీ. రామకృష్ణ ప్రభుజీని అడిగారు, ప్రభుజీ మిమ్మల్ని కనుక్కొని చెప్తా అన్నారు మాతాజీకి. లెవెల్ 2 అవ్వాలి పర్వాలేదు, కదమ్మా. జాయిన్ అవ్వమనండి. వినాలనుకుంటే వినొచ్చు. బట్ తర్వాత ఆవిడ నెక్స్ట్ లెవెల్ కి వెళ్ళడం కుదరదు, కానీ ఇది వినాలనుకుంటే జాయిన్ అవ్వమని చెప్పండి. జాయిన్ ఇంకో మాతాజీ లెవెల్ 3 అయిపోయింది, కానీ మాతాజీ కూడా వినాలని ఇంట్రెస్ట్ గా ఉందంట మాతాజీ, మళ్ళీ జాయిన్ కావాలని. వాళ్ళు లెవెల్ 2 క్విజ్ ఫినిష్ చేయలేదా మరి? ఏమో తెలియదు మాతాజీ. లెవెల్ 3 అయిపోయి అయిపోయిందంట. అదే అడగబోతున్నా. మాతాజీ వాళ్ళు లెవెల్ 2 చేయకుండా లెవెల్ 3కి వస్తే మళ్ళీ ఇబ్బంది ఏమో. అంటే ఆవిడ అసలు బాల సరస్వతిని రేపు క్లాస్లో కనుక్కుంటాలేండి. వాళ్ళకి కొంతమంది ఇలా చేయడం అమ్మా. రాని వాళ్ళు ఉన్నారనుకుంటా. వాళ్ళకంటే టెక్నికల్ గా అమ్మ హెల్త్ ఇష్యూ మాతాజీ. అదే చాలా క్రానిక్, దాంట్లోంచి మెల్లిగా ఇప్పుడే బయటపడ్డారు. ఒక గత 6 నెలల నుంచి కొంచెం బాగుంది. ఓకే. సో ఇలా హెల్త్ ప్రాబ్లం ఉన్నా, లేకపోతే టెక్నికల్ గా వెరీ టెక్నికల్ నాలెడ్జ్ ఏమీ లేకపోయినా, మరి వాళ్ళు ఆ కారణంతో చేయలేనప్పుడు జస్ట్ వాళ్ళు వినే ఇంట్రెస్ట్ ఉంటే పై లెవెల్ కి వాళ్ళు వెళ్ళలేకపోవచ్చు. భక్తి శాస్త్రి కుదరదు, కానీ ఇంతవరకు వినాలనుకుంటే వినొచ్చు అని అన్నట్లుగా ప్రభుజీ కూడా అన్నారు. సో చూద్దాం, మళ్ళీ కనుక్కొని చెప్తాను. సో అది లెవెల్ 2 వాళ్ళు ఈ కారణాల చేత చేయలేకపోతే, ఏది ఒకటి ఏదైనా ఇలా మీరు అన్నట్టు హెల్త్ రీజన్స్ కానీ, లేదు అంటే ఏదైనా ఇక ఏమాత్రం టెక్నికల్ బ్యాక్గ్రౌండ్ లేకపోవడం వల్ల కానీ ఏదైనా మరి చేయలేకపోతే వాళ్ళకి ఏదైనా ఎక్సెప్షన్ ఇవ్వచ్చేమో చూద్దాము. అది ఓకే. మిగిలిన వాళ్ళు మరి చాలా మంది ఉన్నారు. భక్తవత్సల ప్రభుజీ, హరే కృష్ణ, చెప్పండి. హరే కృష్ణ మాతాజీ, ప్రణామాలు, దండ ప్రణామం. హరే కృష్ణ ప్రభుజీ, ఏదో చెప్తున్నట్టున్నారు మీరు. నేను ఈవేళ జాయిన్ అయ్యాను యాక్చువల్ గా. ప్రభుజీ మీరు ఉన్నారా? ఈ రోజు జాయిన్ అయిన వాళ్ళందరూ వాట్సాప్ లో ఉన్నారా? జాయిన్ అయ్యామంటే ఎలా జాయిన్ అయ్యారు? మీకు లింక్ ఎక్కడ? నేను ఇప్పుడే ఇచ్చాను మాతాజీ. మా ప్రభుజీ చెప్పారంటే ముందు జాయిన్ అవ్వు, చూస్తాను. వాట్సాప్లో చేయించాలంటే మనం చేయిందాం మరి. భాస్కర్ ప్రభుజీ గారు మీరు లెవెల్ 2 చేస్తారా? నేను లెవెల్ 2 అప్పుడు నేను మరి అవును, బ్యాచ్ లో జాయిన్ అయ్యి అటెండెన్స్ షార్టేజ్ అయితే మళ్ళీ ఎగ్జామ్ రాయలేదు నేను. మళ్ళీ అప్పుడు కంటిన్యూగా ఇనిషియేషన్కి వెళ్ళాను, అది అయిపోయింది అనమాట. లెవెల్ 2 క్విజ్ తీసుకోండి ప్రభుజీ. అయితే తీసుకుని ఫినిష్ చేసేస్తారా మరి? మీరు ఇంక తర్వాత కూడా లేదంటే మీకు పైకి వెళ్ళడానికి కుదరదు, అది లేకపోతే. సర్టిఫికెట్లు కావాలి ప్రభుజీ. సర్టిఫికెట్లు ప్రాబ్లం వస్తుంది. తీసుకోండి, తీసుకుంటే మీకు బాగుంటుంది తర్వాత పైకి వెళ్ళాలన్నా. ఓకేనా? హరే కృష్ణ, హరే కృష్ణ మాతాజీ. తీసుకోండి, అది ఎక్కువ టైం ఏం పట్టదు ప్రభుజీ. మీరు కూర్చుంటే ఒక 2 days ఎక్కువగా రోజుకు ఒక 1 hour చొప్పున కూర్చుంటే మీరు 2 రోజుల్లో ఫినిష్ చేయొచ్చు. 1 or 2 hours స్పెండ్ చేస్తే ఒక 1 or 2 days లో మీరు లెవెల్ 2 క్విజెస్ ఫినిష్ చేయొచ్చు. ఓకేనా? హరే కృష్ణ, హరే కృష్ణ, హరే కృష్ణ. మాతాజీ క్విజ్ లింక్ పెట్టానమ్మా. ఓకే, వెరీ గుడ్. దాంట్లో పోస్ట్ ఇప్పుడు ఎవరు అడిగారో వాళ్ళకి క్విజ్ లింక్ పోస్ట్ చేశాను వాట్సాప్లో.
చూసుకోండి, దయచేసి పూర్తి చేయండి. హరీష్ అది ప్రభుజీ క్విజ్ మీరు కూడా కూడా హరీష్ ప్రభుజీ ప్రభుజీ అడిగారు. మాతాజీ ఆ. నేను స్టార్ట్ చేశాను మాతాజీ. ఒక చాప్టర్ అయిపోయింది, రెండవది చేస్తాను ఈరోజు. ఇప్పుడు ఎవరో క్విజింగ్ అడిగారు ఓ, కదా, ఎవరు? ఇంకెవరు ఎవరో అడిగారు? ఉన్నారు, ఎవరో కొత్తగా అడిగారు. జాయిన్ అయిన వాళ్ళు నేను చూడలేదు అన్నారు ఇందాక ఒక ప్రభుజీ ఎవరు. హరే కృష్ణ మాతాజీ, నేనే మాతాజీ. పేరు జ్ఞానేశ్వర్. జ్ఞానేశ్వర్ గారు పోస్ట్ చేశాను చూడండి. ఆ, తర్వాత చూశాను అందులో ప్రభుజీ. ఒక్క నిమిషం, అందులో ఎలా స్టెప్ వైజ్ ఎలా ఫాలో అవ్వాలి క్విజ్ అది కూడా రాశారు. ఆ స్టెప్స్ చదువుకుని దాని ప్రకారంగా లింక్ ఎంటర్ ఆ, చేయండి. మీరు హరే లెవెల్ 2 కృష్ణ చేశారు మాతాజీ. కదా? లెవెల్ 2 లెవెల్ 2 క్లాసు ఒక సగం సగం విన్నామా ప్రభుజీ. మరి అక్కడ క్విజులు పూర్తి ఆ చేయలేదా? టైం అది ఫస్ట్ లెవెల్ 1 క్విజ్ కంప్లీట్ చేసిన, లెవెల్ 2 చేయలేదు. లెవెల్ 2 చేయాలి, చేయండి కదా మరి. అయితే అది కూడా చేయాలి. మీరు అది కూడా చేయాలి. మరి మీకు ఈ లింక్ ఎలా వచ్చింది జ్ఞానేశ్వర్ ప్రభుజీ? తెలియదు, అంటే వాట్సాప్ లో ఉన్నా మాతాజీ. అంటే వాట్సాప్ లో మీరు లెవెల్ 2 గ్రూప్ లో పెట్టారా, అలా చూసుకున్నారా? అవును మాతాజీ. అంటే ఇతను లెవెల్ 2 డిస్కంటిన్యూ చేసినట్టున్నాడు మాతాజీ. ఆటోమేటిక్గా మన గ్రూప్ అంతా లెవెల్ 3కి ప్రమోట్ చేశాం కదా, అలా వచ్చేసి ఉంటారు వీళ్ళు. సో మీరు ఒక పని చేయండి ప్రభుజీ, మీరు క్లాస్కి వచ్చారు, వెరీ గుడ్, వినండి. అయితే ఏంటంటే ఇది అయిపోయిన తర్వాత నెక్స్ట్ లెవెల్లోకి వెళ్ళాలంటే ఈ క్విజ్లన్నీ పూర్తి చేస్తే కానీ వెళ్ళడానికి ఉండదు. అందుకని మీరు వెంటనే మీకు సమయం దొరికినప్పుడు ఆ లెవెల్ 2 క్విజ్ కూడా చూడండి, రిజిస్ట్రేషన్ చేసుకోండి. మీకు సరే ఆల్రెడీ మాతాజీ. రిజిస్టర్ చేసుకున్నారేమో, సేమ్ లెవెల్ 1 ఎలా ఉందో అలాగే ఉంటుంది. మీరు సైన్ చేస్తే సేమ్ లాగిన్తో సైన్ అవ్వచ్చు, సైన్ ఇన్ అవ్వచ్చు. ఓకే. సైన్ ఇన్ చేసి లెవెల్ 2 వెళ్ళి మీరు అక్కడ క్విజులు కూడా చేసేయండి. తర్వాత ఈ లెవెల్ 3 క్విజెస్ కూడా చేయండి. ఓకేనా? సరే మీరు హరే కృష్ణ ఒక మాతాజీ. 2 రోజులు టైం స్పెండ్ చేస్తే లెవెల్ 2 ఫినిష్ చేసేయచ్చు, ఆ పని అయిపోతుంది. దెన్ లెవెల్ 3లో ప్రొసీడ్ అవ్వచ్చు క్విజెస్కి. ఓకేనా? ఓకే. ఓకే అదే మాతాజీ. ఇప్పుడు మా మోహన్ రావు ప్రభుజీ లెవెల్ 2 స్టార్ట్ చేశారా? ఇప్పుడే స్టార్ట్ చేసినట్టున్నారు ఈ రోజే ప్రభుజీ. అదే భాస్కర్ ప్రభుజీ వాంట్స్ టు జాయిన్ లెవెల్ ఓ, 2. నా భాస్కర్ దగ్గర లేదు. గారు ఇక్కడ జాయిన్ అయ్యారుగా లెవెల్ ఇది 3లో. కూడా వింటారట. యాక్చువల్గా మాతో వర్క్ మొదలెట్టి డిస్కంటిన్యూ చేశారు. అంటే ఓకే. ఇవన్నీ మరి అయి ఉండాలి, మళ్ళీ ఫ్రెష్గా ఉంటుంది అని క్విజులు కొన్ని చేయలేదు ఆయన, ఓకే, చేద్దామని. వింటే హలో దట్స్ ఓకే. మాతాజీ, హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, చెప్పండి. మాతాజీ నేను లెవెల్ 1 కూడా కంప్లీట్ చేయలేదు మాతాజీ. ఇది ఇప్పుడు కంప్లీట్ చేయడం కుదురుతుందా మాతాజీ? లెవెల్ మీరు 1, 2 అని. లెవెల్ 1 చేయండి. అయితే లాగిన్ రిజిస్టర్ చేసుకుని ముందు లెవెల్ 1 చేసుకోవాలి ప్రభుజీ. లెవెల్ 1 చేయలేదా మీరు? లెవెల్ 2 కూడా చేయాలి మరి. అంటే వర్క్స్ లో పడి నాకు తర్వాత ఏంటంటే క్లాసెస్ కూడా యూట్యూబ్ లో వింటున్నా, లేకపోతే ఈ ఫ్రీక్వెంట్ గా వింటూ జర్నీలో వినాల్సి వస్తుంది. నాకు కోర్ట్ నుంచి అదే. వచ్చేసరికి టైం సరిపోవట్లేదు సరే, మీరు ఒక పని చేయండి. మీరు ఆ మాతాజీ. లెవెల్ 1 లెవెల్ 2 కూడా లెవెల్ 1 మీకు చాలా త్వరగా అయిపోతుంది. లెవెల్ 2 కూడా 2 డేస్, ఒక గంట కూర్చుంటే 1 గంటన్నర 2 రోజుల్లో ఫినిష్ చేయొచ్చు, ఫినిష్ చేసుకోవచ్చు. అయితే ఏంటంటే ఈ లెవెల్ 3 డైరెక్ట్ గా కనుక మీరు చేయాలంటే ఇది కూడా చేసుకోండి. బట్ ఎట్ ది ఎండ్ మీరు మొత్తం చేయాలి. ప్రస్తుతం ఓకే. ఇది రిజిస్టర్ చేసుకుని ఇది చేసేసుకోవాలన్నా చేసుకోవచ్చు అనుకుంటా, చేయండి. కానీ తర్వాత 1 and 2 కూడా చేయండి మీ ఖాళీ ఉన్నప్పుడు. ఓకేనా? ఓకే. దానికి సంబంధించిన లింక్ కూడా పంపిస్తారా మాతాజీ? నేను అది రిజిస్టర్ అయ్యి ఇచ్చేస్తాను. నేను SATC మీటింగ్ కూడా వచ్చాను వాలంటీర్ గా. ఓకే. లెవెల్ 1 ఓకే. లింక్స్ శ్రీదేవి మాతాజీకి మెసేజ్ పంపిస్తారా ప్రభుజీ? ఆవిడ ఇస్తారు మీకు. ఓకే మాతాజీ. మాతాజీ నంబర్ ఉంది వాట్సాప్. మాతాజీకి చెప్పండి, నేను చెప్పానని, అడిగానని, మీరు ఇస్తారు. మాతాజీ మీకు పంపిస్తారు. ఓకే మాతాజీ. హరే హరే కృష్ణ కృష్ణ. మాతాజీ. ఏదైనా థ్యాంక్ యూ. ప్రాబ్లం Link. ఉంటే నాకు నెక్స్ట్ రేపు క్లాస్ లో చెప్పండి, నేను పెడతాను లింక్ మీకు. ఓకే మాతాజీ. క్విజ్ లింక్ అని చెప్పాలి మీరు. లెవెల్ ఓకే. 1 లింక్, లెవెల్ 1 and 2. 1 and 2 కరెక్ట్. ఓకే. ఓకే మాతాజీ. ఎవరైనా ఇంకా 1 and 2 ఫినిష్ చేయని వాళ్ళు ఉంటే దయచేసి ఫిలప్ చేయండి. తర్వాత మీకు సర్టిఫికేట్ లేదే భక్తి శాస్త్రిలోకి ఎంటర్ కాలేరు. హరే కృష్ణ మాతాజీ, మరి నా పరిస్థితి ఏంది మాతాజీ? మాతాజీ మీరు మీరు భవాని. అంటే మీరు ఏమి భవాని. తీసుకోలేదు కదా మాతాజీ, భవానీ అవును మాతాజీ? అవును.
మీరు ఇప్పుడైతే వినొచ్చు, కానీ భక్తి శాస్త్రికి వెళ్ళాలంటే మాత్రం సర్టిఫికెట్ ఉండాలి మాతాజీ. యూజువల్గా అది లేకుండా వెళ్ళలేము. భక్తి శాస్త్రికి చాలా కండిషన్స్ ఉంటాయి. సర్టిఫికెట్, 16 రౌండ్స్ చేయాలి, నాన్ వెజ్ తినకూడదు, ఇవన్నీ ఉన్నాయి. అవి చేస్తున్నాను మాతాజీ, నేను పాటిస్తున్నాను. 16 రౌండ్లు నేను చేస్తాను రోజు. మేము మా నాన్ వెజ్ అవి తీసుకోము, మేము వైశాసము. ఓకే. సో అయితే కాఫీ ఒకటే అలవాటు ఉందని చెప్పాను మాతాజీ మొన్న కూడా మీతో. కాఫీ కదా, అవును, గుర్తుంది. కాఫీ అలవాటు భక్తి శాస్త్రి అయ్యే టైంకి అది చెక్ చేస్తారు. మీరు భక్తి శాస్త్రి ఎంటర్ అవడానికి కాఫీ పర్వాలేదు. కాకపోతే ఏమిటి అంటే ఈ లెవెల్ 3 క్విజ్ ఎవరు లేరా మాతాజీ మరి క్విజ్కి హెల్ప్ చేయడానికి? ఎవరైనా ఉన్నారా మరి? అంటే ఇప్పుడు దీని మీద మనం క్లిక్ చేసి మళ్ళీ ఎన్రోల్ చేసుకోవాలా? అదే మీకు వాట్సాప్ లో క్విజ్ లింక్ పోస్ట్ చేస్తారు మాతాజీ. ఇంట్లో ఎవరైనా హెల్ప్ చేసేవారు ఉన్నారా అమ్మా భవానీ మాతాజీ? ఇంట్లో ఇంకా మా హస్బెండ్ నేనేనండి ఉండేది. అదే కంప్యూటర్ ఎవరైనా ఉంటే మీరు పక్కన కూర్చుంటే వాళ్ళు ఎవరైనా మీకు తెలిసిన వాళ్ళు, చుట్టాలు చాలా కానీ ఈజీ ప్రాసెస్ అమ్మా. ఎవరైనా మీతో పాటు ఒక రోజు కూర్చుని ఏదైనా చూపించగలిగితే చూడండి మాతాజీ, లేదంటే చూద్దాము. అది ఇంకా టైం ఉంది కాబట్టి అది ఇంకా అంటే మళ్ళీ క్విజ్ ఎప్పటికప్పుడు పూర్తి చేస్తే మాకు కూడా అన్ని విషయాలు గుర్తుంటాయి కదా, లేకపోతే మర్చిపోతూ ఉంటాము. అవును అవును. సో మరి లేదు అంటే ఇప్పుడు మీ క్లాస్మేట్స్ లో ఎవరైనా మీకు హెల్ప్ చేయగలరేమో చూడండి. మీ వాళ్ళు ఎవరు లేరు అనుకుంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఎవరైనా హరీష్ ప్రభుజీ కానీ, శ్రీనివాస్ సేవిక మాతాజీ కానీ, ఎవరైనా మాతాజీకి హెల్ప్ చేయగలిగిన వాళ్ళు ఎవరైనా ఉంటే కొంచెం హ్యాండ్ రైజ్ చేయండి. చేస్తాను మాతాజీ. ఎలా కాంటాక్ట్ అవ్వాలా మాతాజీని? మాతాజీ నంబర్ తీసుకోండి. అప్పుడు మీరు ఫోన్లు చేసి మీకు ఏ టైంలో మీకు వీలవుతుందో మీరే కలుసుకుని చేయొచ్చు. నంబరు మాతాజీ ఎక్కడ మాతాజీ? మాతాజీది గుంటూరు అని చెప్పినట్టున్నారే. గుంటూరేనండి. మేము నంద్యాల ఉంటాం మాతాజీ. గుంటూరులో గుంటూరు వారితో థర్డ్ లేనండి మాది. మాది గుంటూరు పక్కనేనండి. మీ నెంబర్ ఇస్తే నేను చేయగలుగుతాను. చెప్పమంటారా ఇప్పుడు? ఇప్పుడు వద్దులేండి, తర్వాత పర్సనల్ గా చెప్తారుగా. ఓకే ఓకే ఫార్వర్డ్ చేస్తాను. ఓకే, వెరీ గుడ్ అండి, ధన్యవాదాలు రమేష్ గారు. ధన్యవాదాలు. సో మాతాజీ అలా మా ప్రభుజీ హెల్ప్ ఏమన్నా చేసినప్పుడు మీరు చేసుకోవచ్చు, ఫినిష్ చేసుకోండి. ఓకేనా? అట్లాగే మాతాజీ. మీకు ఎంతో ఇంట్రెస్ట్ ఉంది కాబట్టి మీరు భక్తి శాస్త్రి కూడా చేయాలని ఇంట్రెస్ట్ ఉన్న వాళ్ళలాగా ఉన్నారు కాబట్టి చెప్తున్నాను. మళ్ళీ ఆ టైంలో మనకి ప్రాబ్లం లేకుండా ఉంటుందని. అలాగే, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. అయితే మరి క్లాస్ ఎండ్ చేద్దాము. రేపు అందరూ అటెండెన్స్ చేశారా? అందరూ వేసారు కదా? ఓకే, అలాగే మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు ప్రభు.